హాయ్ గాయ్స్, ఈరోజు మా ఆఫీస్లో ఫ్యామిలీ డే. ఇక్కడ చూడండి రాజ్ ఎంత స్టైలిష్గా రెడీ అవుతున్నాడో. మా మమ్మీకి ఆఫీస్ అంతా చూపిస్తున్నాను నేను ఇక్కడ. మా మమ్మీయే రీజన్ నేను ఇలా ఉండడానికి. ఆడవాళ్ళు తలుచుకుంటే ఏమన్నా సాధించవచ్చు అని మా మమ్మీని చూసి నేర్చుకున్నాను నేను. తనే నా రోల్ మోడల్ అండ్ ఇన్స్పిరేషన్. నా వర్క్ ప్లేస్ చూపిస్తున్నందుకు నాకు చాలా అంటే చాలా హ్యాపీగా అనిపించింది. నెక్స్ట్ ఇక్కడ ఈరోజు ఏమేమి వెరైటీస్ ఉన్నాయో అని చూడ్డానికి వచ్చాము. ఫుడ్ అరేంజ్మెంట్స్ అవన్నీ చాలా బాగా చేశారు. ఇది మేము దబేలి అంట, ఫస్ట్ టైం ట్రై చేస్తున్నా. చాలా బాగుంది టేస్ట్. వెజ్లో మెయిన్ కోర్స్లో, నాన్ వెజ్లో చికెన్ అండ్ వెజ్ బిర్యానీ అండ్ స్టార్టర్స్ కూడా చాలా పెట్టారు. ఇక్కడ మేము ఆడుకుంటూ వస్తున్నాం, మంచిగా ర్యాంప్ వాక్ చేస్తున్న ఫీల్ వచ్చింది. ఇక్కడ మా మమ్మీకి మా ఆఫీస్ నుండి బయట వ్యూ ఎలా ఉంటుందో చూపిస్తున్నా. లాస్ట్కి ఫైనల్గా కూర్చొని కొంచెం రిలాక్స్ అవుతున్నాము.